สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ มาพบมาพ้อกันอีกแล้วค่ะ กับเจ๊ตาพารวยเนาะค่ะ ในทางช่องยูทูบเนาะ คลิปนี้เจ๊ตาก็จะวางแนวทางของรัฐบาลไทยค่ะ รัฐบาลไทยใกล้มื้อจะออกแล้วค่ะพี่น้อง อีก 2 มื้อรัฐบาลไทยออก นี่จะเป็นประวัติของ ช.ชัยชาญเนาะค่ะ วันที่ 16 ที่ผ่านมา คลิปนี้จะมีอยู่สี่เซียนเด้อค่ะ สี่เซียนดัง จะมี ช.ชัยชาญ เจ๊ปากแดง ล็อกเทียนทะเล เลขลับน้ำโสมค่ะ รัฐบาลไทย มีสี่ท่านสี่เซียน ถ้าชอบของผู้ใดก็ถ้ารอชมรอฟังไปนำกันค่ะ ไปลุ้นรัฐบาลไทยนำกัน เป็นของวันที่ 1 ธันวาเนาะค่ะ 1 ธันวาของรัฐบาลไทยค่ะ คลิปนี้เนาะ เอามาไปเบิ่งไปตามต่อค่ะ ไปใหม่ ไปต่อ ช.ชัยชาญค่ะ เอาลืมบอกเพิ่นตัวนี้ 37 ค่ะ เพิ่นถืก 37 เพิ่นเข้าเนาะ เพิ่นมา 41 45 37 ล่าง ช.ชัยชาญ ให้เบิ่งประวัติเราจะผ่านไปเลยเนาะ จะบ่เว้าเนาะพี่น้อง เจ๊ตาก็ได้ โอ้ย กราบขอโทษขออภัยค่ะ จะไปเบิ่งตัวใหม่โลด ก็บ่เล่าประวัติเพิ่นเนาะ อ่านประวัติค่ะ อ่านประวัติ 37 ค่ะ ล่าง ของเพิ่นเข้าไปตรงๆ เต็มๆ เนาะ บ่ได้กลับค่ะ ช.ชัยชาญ รัฐบาลไทยค่ะ ไผจะตามต่อกับเพิ่นก็มาไปนำกันค่ะ จับตามองเตรียมแคปหน้าจอค่ะ วันที่ 1 ธันวา รัฐบาลไทยเนาะค่ะ ช.ชัยชาญค่ะ วิ่งรูดบนล่าง 9 กับ 4 ค่ะ ทั้งบนทั้งล่าง สองตัวสี่หางค่ะ 95 96 41 40 สามตัวค่ะ 940 495 สองหางเนาะค่ะ เพิ่นให้มา วิ่งรูดบนล่างเพิ่นก็เด่นท่อกันเด้อค่ะ ช.ชัยชาญ 9 กับ 4 สองตัวสองหางค่ะ เพิ่นเน้นให้สองตัวนี่ สี่หางเพิ่นก็ให้มาสองหางค่ะ เพิ่นวงกลมให้สองตัว รัฐบาลไทย 95 กับ 40 ค่ะ สามตัวเน้นหางเดียวค่ะ 940 รัฐบาลไทย ใครจะไปต่อกับ ช.ชัยชาญ ก็แคปหน้าจอเนาะค่ะ เอาไปไว้ลุ้นหยิบจับลอตเตอรี่กันค่ะ มีเวลาอีกมื้อสองมื้อเนาะ รัฐบาลไทยก็จะออกแล้วพี่น้อง ถ้าชอบก็จัด ซ้อมๆ เบิ่ง มักแล้วก็หยิบจับลอตเตอรี่กันไว้เนาะ แคปหน้าจอไปพิจารณาเนาะค่ะ กราบขอบบุญขอบคุณ ช.ชัยชาญค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ มาไปต่อ เป็นของไผ เจ๊ปากแดงค่ะ เจ๊ปากแดง วันที่ 16 ที่ผ่านมา เอฟซีเจ๊ปากแดงว่าจั่งใดค่ะ มาไปใหม่ ขอโทษขออภัยแทนเจ๊ปากแดงค่ะ รัฐบาลไทยของเพิ่นบ่เข้าสองตัวเนาะ สองตัวไม่มาเนาะค่ะ จับคู่บ่เข้า ขออภัยแทนเพิ่นหลายๆ เข้าไปวิ่งรูด 4 ค่ะ รัฐบาลไทยของเจ๊ปากแดง 4 บนเนาะค่ะ 145 สามตัวบน 37 ล่าง รัฐบาลไทยวันที่ 16 ที่ผ่านมาเนาะค่ะ เฮามาลุ้นกันใหม่ไปต่อ วันที่ 1 เป็นของเดือนธันวาเนาะค่ะ เดือนสุดท้ายของปีเนาะค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เลขทุกตัวมีเข้ามีหลุดเนาะ ให้เบิ่งประวัติเพิ่นก็งวดเดียวค่ะ เจ๊ปากแดง วันที่ 16 รัฐบาลไทยที่ผ่านมาเนาะค่ะ ไปต่อวันที่ 1 เจ๊ปากแดงค่ะ วิ่งบนล่างเพิ่นให้มา 3 กับ 6 3 กับ 6 บนล่างรัฐบาลไทย เจ๊ปากแดง สี่ตัวค่ะ สองตัว สี่หาง สี่หางสองตัว 31 32 64 65 สามตัวสองหางค่ะ 364 631 วิ่งรูดเพิ่นเด่นท่อกันค่ะ 3 กับ 6 สองตัวเน้นสองหางค่ะ 31 กับ 64 สามตัวค่ะ สามตัว สองหาง 364 นี่ 631 เน้นท่อกันค่ะ เน้นทั้งสองหาง เน้นท่อกัน เจ๊ปากแดงเน้นให้ จับตามองแคปหน้าจอไว้ค่ะ ชอบก็ไปหยิบจับลอตเตอรี่ไว้เนาะ เหลือเวลา 2 วันค่ะ เหลือเวลา 2 วันกับรัฐบาลไทยค่ะ มีลุ้นลอตเตอรี่กัน ไปต่อค่ะ เลขลับน้ำโสม เลขลับน้ำโสมค่ะ วันที่ 16 ที่ผ่านมา สองตัวบ่เข้า กราบขอโทษขออภัยเอฟซีแทนเลขลับน้ำโสมค่ะ สองตัวไม่เดินเนาะ เข้าไปบนล่างวิ่งรูด 1 บน 7 ล่างค่ะ สองตัวจับมือกันมาอยู่ วิ่งรูดเนาะ คันเอฟซีเพิ่นเล่นวิ่งรูด เพิ่นตามเนาะค่ะ เพิ่นตาม เลขลับน้ำโสมก็อาจจะโชคดีเนาะ ถ้าได้ก็ดีใจนำ มาไปต่อค่ะ ยังบ่ทันได้เนาะค่ะพี่น้อง ถ้ายังบ่ทันได้ก็มาไปลุ้นใหม่ วันที่ 1 ธันวา รัฐบาลไทยค่ะ เลขลับน้ำโสม รัฐบาลไทย วิ่งรูดค่ะ เพิ่นให้มา 8 กับ 2 สองตัวค่ะ สี่หาง 83 82 24 23 สามตัวค่ะ สามตัว 824 282 วิ่งรูดค่ะ เพิ่นเด่นท่อกัน 8 กับ 2 วงกลมให้เทิงสองตัวเนาะค่ะ บ่มีรอง 8 กับ 2 82 24 ค่ะ เน้นให้สองตัว ก็มีสี่หางเนาะ ก็บ่หลายปานใดดอกเนาะพี่น้อง ว่าบ่ คันไปกลับเอาหมดก็แปดหาง แม่นบ่ คันเอาหมดนี่ แปดหาง เอฟซีว่าจั่งใด เอาชอบตัวเน้นตัวเจาะ เอาที่เฮาชอบเฮามักเนาะค่ะพี่น้อง พิจารณาเอา ชอบก็จัด ขัดก็ผ่านเนาะ รัฐบาลไทย หางเดียวค่ะ 282 282 หางเดียว สามตัวที่เพิ่นให้มา ชอบก็จัด ขัดก็ผ่านเนาะค่ะ แคปหน้าจอ เลขลับน้ำโสม กราบขอบบุญขอบคุณเลขลับน้ำโสมหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ เลขลับน้ำโสม รัฐบาลไทยค่ะ มาไปต่อเป็นของล็อกเทียนทะเลค่ะ ล็อกเทียนทะเล เพิ่นก็มาอยู่เด้อพี่น้อง 5 กับ 4 5 กับ 4 บน จับมือกันมาวิ่งรูด สายวิ่งสายรูดล่ะค่ะ สิโชคดี ถ้ามีไผตามไผมักนำเพิ่นเนาะ สายวิ่งสายรูด ของล็อกเทียนทะเลค่ะ 145 สามตัวบน 37 ล่าง รัฐบาลไทยวันที่ 16 ที่ผ่านมาเนาะค่ะ วันที่ 16 ที่ผ่านมา ขออภัยแทนล็อกเทียนทะเลค่ะ ที่สองตัวเพิ่นบ่เดินเนาะ ที่สองตัวเพิ่นบ่เข้า ขออภัยแทนเพิ่น เอามาลุ้นกันใหม่ไปต่อค่ะ กับวันที่ 1 ธันวาค่ะ รัฐบาลไทย จับตามอง ไผจะไปต่อกับเพิ่นก็แคปหน้าจอเนาะค่ะ ไปลุ้นกัน ลุ้นกันรัฐบาลไทยเป็นวันจันทร์วันที่ 1 เป็นวันที่ 1 วันจันทร์ เป็นวันแรกของเดือนธันวาค่ะ วันแรกของเดือนธันวา รัฐบาลไทย มาไปลุ้นกัน ล็อกเทียนทะเลค่ะ ล็อกเทียนทะเล วิ่งรูดบนล่างเพิ่นให้มา 2 กับ 6 ค่ะ 2 กับ 6 สองตัวสี่หาง 25 24 25 26 64 ค่ะ สามตัวสามหาง 264 225 244 ค่ะ วิ่งรูดบนล่างเพิ่นก็เน้นท่อกันเด้อค่ะ เด่นค่ะ เด่นวงกลมวิ่งรูด 2 กับ 6 ค่ะ 2 กับ 6 เด่นเท่ากัน เน้นสองหางค่ะ 24 กับ 62 24 กับ 62 ตัวเน้นตัวเจาะเพิ่น สามตัวค่ะ หางเดียว เน้นเจาะให้หางเดียว 244 ค่ะ ชอบก็แคปหน้าจอไว้ค่ะพี่น้อง ชอบก็จัด ขัดก็ผ่านเนาะ กราบขอบบุญขอบคุณล็อกเทียนทะเลค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ ให้มาตลอด กราบขอบพระคุณเป็นอย่างสูงค่ะ สำหรับแนวทางล็อกเทียนทะเล รัฐบาลไทยค่ะ คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ ขอให้พี่น้องโชคดี กับรัฐบาลไทยวันที่ 1 ธันวาเนาะค่ะ มื้อนี้ก็ขอให้มีความสุขกันค่ะ ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ